โอ้ ได้ 82 ได้ 82 แม่น ได้สอง โอ้ ก็เลยได้ไถ่ทองคืนมานี่ล่ะ เออ โอ้ย ดีใจด้วยครับผม ก็เลยซื้อโทรศัพท์เครื่องหนึ่ง ไหน นี่เด้ นั่นคือเด็ก แม่น โอ้โห ดีใจด้วยครับเจ๊นุชครับ ได้เครื่องหนึ่ง ครับ สวัสดีครับ สวัสดีครับเจ๊นุชครับผม สวัสดีครับ โอ้ เป็นจังได๋ได้ข่าวว่าโชคว่าหมานได้ไถ่ทองเพิ่นติ โอ้ย ได้อยู่ โชว์หน่อยเจ๊ นี่แหละ ได้ดีขึ้นมาอยู่ ป๊าด ไปไสมาบ่หันคือบ่เห็น โอ้ ไปตลาดไปขายของ ที่ ไปขายของ บ่มีเวลา มีแต่ขายของอย่างเดียว เพิ่นไปถือเลขในตลาดพุ้น ไปถือเลขในตลาดพุ้นแล้ว โอ้โห หมู่เขาให้บ่ เขาให้มา ตัวเดียวได้แล้วก็เอาซะ ตัวไหนเจ๊ 82 82 แม่น โถ ตัวเดียวโคโล ได้แล้ว ซื้อโทรศัพท์นำเครื่องหนึ่ง ได้โทรศัพท์ด้วย แม่น ไหนโชว์หน่อยครับเจ๊ โชว์หน่อย ซื้อโทรศัพท์เครื่องหนึ่ง โอ้ เอา ดีใจด้วยนะครับเจ๊นุชเนาะ ครับ ถูก 82 นะครับ แม่น งวดที่ผ่านมา 82 เจ๊นุชขายอีหยัง โอ้ย ขายอันอิหยัง แตงไทย แตงไทย เออ แค่ตะลุกไปละ ขายหมดแล้ว ขายหมดแล้ว ก็เลยพักผ่อน เมื่อย มันเมื่อย ก็เลยพัก ว่าเจ้าไปนอนตลาดได้ติเจ๊ โอ้ย ไปนอนตลาดซุมื้อเนาะ โอ้ เจอดีแล้วเนาะ อ้าว โอ้ เจอจังได๋ เจอจังๆ แล้วเนาะ ตอนคืนวันพระเอาหั่นน่ะ เออ กำลังสินอนนั่นล่ะ กำลังสิเคลิ้มหลับนั่นล่ะ ผู้ชายย่างแวบไปแวบมาสองรอบ ก็เลยว่ามันเป็นคนหรือเป็นผี ระว่าจั่งซี้ พอหันไปมันบ่มีไผ พอเฮาสิเคลิ้มๆ หลับ เอามาอีกแล้ว เป็นตัวดำเลยเด้ นอนในตลาด แม่น มาเลย ย่างเลย ฮู้ว่าย่างมาหาเลย ไปนอนติดกำแพงวัดจังหวะ เออ นอนติดกำแพงวัดเลย โอ้ ตลาดนี่ติดวัด ติดวัด โอ้ย กะของแม่น ติดซ้ำ มันบ่ไกลกันนี่เลย ซ้ำนี่หนึ่ง บ่ไกลกัน ระยะนี่ ผีย่างเพ่นพ่านเลย โอ้ย เห็นเลยติ ย่างเพ่นพ่านเลยแหละ บ่ธรรมดาเด้อ คือเพ่นพ่านเลย เพ่นพ่านเลย งวดที่แล้วถืก 82 82 ก็เลยว่า โอ้ย แม่นบ่ นั่นบ่วะ ก็เลยซื้อ 82 ซะ ลองเบิ่งเลย ถืกอีหลี บัดนี้ งวดนี้ผีบ่บอกบ่ งวดนี้ก็บอกคือกัน เพิ่นว่าจังได๋ เพิ่นมาแล้ว ฝันจังบ่บัดนี้ อันนี้ก็แบบหลับแล้วล่ะ ฝันบอกซะเนาะ เพิ่นก็สิจังได๋ดอก ฝันเห็นลาว ลาวก็ว่า มึงนั่นหลาย มึงทุกข์ยากหลาย อยู่ผู้เดียวก็ได้ มึงก็ซื้อไปแน่ 519 น่ะ กูให้มึงนี่ เพิ่นว่า โอ้ โอ้โห ให้ตัวเดียวเลย ฮ้องบอก อย่าลืม 519 นะ 519 เออ เพิ่นบอกจังซี่ล่ะ ก็เลยว่า เออ สิซื้ออยู่ดอก เลยว่าจั่งซี้ สิซื้อนำอยู่ สิซื้อตามอยู่ เลยว่าจั่งซี้ เล่นสองตัวแล้วเนาะ แม่น เป็น 51 เป็น 519 59 เนาะ แม่น แล้วก็มี 50 นำล่ะ ถ้าสิมักก็เอาโลด ผีผู้ชาย ผู้ชาย เพิ่นเป็น 50 50 บัดนี้คือว่าหมู่ในตลาดบอกเลขคิว โอ้ บอกเลขคิวเด้อ ว่าให้บอกเฮาเด้อ 82 นั่นน่ะ ใช่ เพิ่นให้ตัวใดมาแน่ โอ้ นี่ดิ เพิ่นให้มางวดนี้เด้อ นี่งวดต่อไปเด้อ โอ้ เนี่ย เอามือลง ทางนี้นะครับ หน่อยมันเห็น เออ มองไม่เห็นครับผม 42 46 18 เนี่ย แม่น นี่ล่ะเพิ่นให้มาแค่นี้ งวดต่อไป หันมาทางนี้นะเจ๊ 50 519 นี่ผีฮ้องบอก แม่น ผีฮ้องบอก ก็เลยว่า โอ้ เอาอีกงวดนี้ดอก เอาอีกงวดนี้ เอาอีกงวดนี้ดอก เพิ่นว่า ว่างั้นได้ซื้อฮอดโทรศัพท์ แม่น โอ้ เจ๊นุชมักตัวใดคะนี่ เดี๋ยวนี้ว่าก็หานี่แล้ว นี่แหละ นี่ 519 นี่ แม่น มัก 519 นี่แหละ ใส่สามตัว เอาจัง ใส่สามตัวจังๆ เลย ได้หลายเด้อเนาะ คันถืก โอ้ ถืกสามตัวก็ได้หลายหมื่นล่ะ โอ้ แต่ว่านี่ก็หมู่ให้มาก็มักคือกัน แต่ว่าก็แล้วแต่สิมัก แล้วแต่ไผมักก็ซื้อ เพื่อนในตลาดนะครับผม แม่น เพิ่นติด โอ้ เพิ่นถืกมาเจ็ดแปดงวดแล้วดิ โอ้ เซียนเลข ธรรมดา เซียนเลขอะเนาะ โอ้ เพิ่นคำนวณบ่ เอ้ย จังได๋ อันนี้เพิ่นสูตรเพิ่นเลยดิ เพิ่นสูตรเลขสูตรเพิ่น เอียงมาทางนี้จักหน่อยแหน่ บ่ทันเห็นพี่น้อง 42 46 18 519 กับ 50 นี่ล่ะ ครับ ค่ะ เจ๊นุชเอาลงได้บาดนี้ อันฝันนี่คือ 519 แม่น หลับๆ แบบเคิบๆ หลับๆ เอาเด้อมา เด้อมาอีหลีเว้ย ผีในกำแพงวัดติ แม่น อันมันติดจังได๋ หันหลังใส่กำแพงวัดจัง ซี่ โอ้ หันหลังนอนใส่กำแพงวัดจังซี่แหล้ว หันหัวไปกำแพงวัดเลยแหม หันหัวใส่ แม่น หันหัวใส่กำแพงวัด กระดูกพอดีเลย อยู่หั่นหมด ก็สิท่าเป็นกระดูกเต็มแล้วเนาะ อยู่หั่นหมด โอ้ มันต้องไปนอนเฝ้าบ่ เออ ไปนอนเฝ้าแล้ว ของมันหลาย ตอนใดสักหนึ่งก็มีคนกล้านอนเนาะแถวนั้นนะ ก็ย้าน ก็ย้านคือกัน หมาบ่หอน โอ้ย หอนดีคือหยังในวัด ก็คือได้โชคด้วยนะเจ๊เนาะ แม่น ทางจากเจ๊นุช ชอบกันตามเนาะพี่น้อง แม่น เนาะ เมื่อยก็เลยมาพักผ่อนซื่อ เมื่อยหลาย เมื่อยบ่ เมื่อย ขายของดี ขายของดี เมื่อย ขายอัน กันตะลุก ขายแตงไทย แตงไทยจังซี่บ่ โอ้ย ขาย ผู้บ่าวมาให้ทีมงานกินจักหน่วยนี่ โอ้ มันมาแบบฉุกเฉิน แต่มันมีรถใหญ่ไข่นี่ เพราะไปเอาไปใส่มาได้ ไปอุดหนุนเจ๊นุชได้นะครับผม นะฮะ โอ้ย ว่าบ่ธรรมดา คือจังว่า เอฟซีทักเต็มตลาดเลย โอ้ หลายโพด เป็น 10 พุ้นน่ะ เขาว่าจังได๋แน่ เขาว่า แม่เอานะ เพิ่นว่า เพิ่นออกช่องตัวใหญ่ ยาย ยายมาหนี เพิ่นว่า อีหยังวะ งวดนี้ตัวใด งวดนี้ตัวใด ไปหม่องร้าน ไปหม่องร้านผลไม้ เขาก็ทักแหม เออ อีหยังอีกหรอก นี่ก็เห็นเจ้าออกคลิปอยู่นี่พุ้นนะ นั่นได้ตัวใดยายพุ้นนะ แต่อายตายทั่วตลาดอยู่ แต่ว่ายัง เดี๋ยวฝันสิบอกดอก บอกให้เด้อ บอกให้เด้อพุ้นนะ โอ้ แสดงว่าดังในตลาดเลยใช่ไหมเจ๊นุชนี่ ในตลาด ฮู้หมด เขาทักเจ้าฮู้หมดเลยติ เขาทักเฮาแหม เออ แสดงว่าบ่ทันบอกไผ บอกว่าเนี่ย บอกไผ ลูกค้าก็มาจากจัง ลูกค้ามาจากหนองบัวลำภูแน่ มาจากบ้านผือแน่ มีหมดแหม โอ้ มีแต่แบบมีเจ้าของเลยอะ คือผู้ใดติดตามทางช่องนี้ ก็เลย บ่พลาด ก็แม่นบอกอยู่ ถ้าติดตามทางช่องก็สิเห็น ครับ ว่าสิบอกเพิ่นแล้วล่ะ ก็เลยว่า ตัวดีๆ เอามาแน่เด้อ เอาดีๆ เด้อ เอามา ตัวดีเอามาเด้อ เจ๊นุชจะมาพิเศษเนาะ เดี๋ยวให้เจ๊นุชวงกลมจักบาทนะคะ ตัวเน้นตัว วงกลมตัวเน้นเจ๊นุชนะครับผม ย้ำโค้งสุดท้ายสิเห็นบ่เนาะ สิไปขายของกับบ่จักพี่น้อง จะเจอหรือเปล่านะ เออ เอาต่องวดไปก่อน ต่องวดไปก่อนนะฮะ นี่ตัวนี้ล่ะ ตัวเดียว เอายกขึ้น นี่ตัวนี้ล่ะ เน้นนี่บ่ เน้น เน้นนี่ตัวนี้ ตัวนี้ดิ แม่น มักตัวนี้ล่ะ 519 นี่นะครับเจ๊ แม่น มักตัวเดียวนี่ล่ะ ใครจะกลับเป็น 516 ก็แล้วแต่ดุลพินิจของพ่อแม่พี่น้องทางบ้านเนาะ แม่น ครับ ส่วนสิพ่อเพิ่นเด้พี่น้อง ช่วงนี้เพิ่นขยันหาเงินเด้ ว่าสิห่อข้าวสาร ไปขายของ ช่วงนี้ขายดีเนาะ ขายดี แม่น ช่วง ขายดี ข้าวประดับดินเนี่ยครับ โอ้ บุญข้าวสาร เดือนหน้าก็แม่นแล้วเนาะ เพิ่นก็ไปขายใส่บุญ ขายใส่บุญ ช่วงนี้ก็คือพักผ่อน พักผ่อน เมื่อยแล้ว ว่าซั่น เพิ่นถืกเลขหลาย เพิ่นก็ซุ่มเมื่อยหั่นจ้ะ เพิ่นมีเงินแล้วเพิ่นซุ่มเมื่อยหั่นจ้ะ เพิ่นมีเงินใช้พี่น้อง ครับ 42 46 18 นะคะ จดไว้เด้อ ผู้ใดก็แคปบ่ทันก็จดไว้ เน้น 519 นะคะ ครับ 50 โค้งสุดท้าย จั่งมาย้ำกันใหม่เนาะ เจ๊เนาะ ค่ะ เพราะว่าเผื่อเจ๊นุชได้เด็ดๆ หางเดียว หรือว่าสิมีเพิ่ม หรือสิเน้นคักกว่านี้ก็บ่จักเนาะ เดี๋ยวเรามาลุ้นกันเนาะ แม่นค่ะ จั่งค่อยมาลุ้นกันโค้งสุดท้าย ครับผม เจ๊นุชนะคะ คืออันนี้เป็นเลขฝันกับเลขอันหมู่ให้ หมู่เซียน เซียนในตลาด เซียนในตลาดนะครับ เพิ่นคำนวณให้ เพิ่นเห็นเจ้าออกกล้องแล้วนะ แม่น เพิ่นเห็นเจ้าออกกล้องอยู่ เพิ่นก็เลยคำนวณให้ คำนวณให้เลย แม่นได้ แม่นอยู่ มื้อนี้แม่นของเพิ่นอยู่ เออ เพิ่นก็ถืกหลาย โอ้ เพิ่นก็ถืกหลายกัน ธรรมดา กี่งวดครับผมถูก โอ้ ได้เจ็ดแปดงวดแล้ว โอ้ ครับ ธรรมดานะ ครับผม นี่ก็ได้ตัวเด็ดมาฝาก ไปตลาดมาก็ได้ตัวเด็ด ได้ตัวเด็ดเลย มาฝาก เออ มันนำได้แล้ว ได้หายใจเนาะ ได้หายใจจักหน่อยแล้วบัดนี้ ค่ะ ขอบคุณเจ๊นุช ครับ ขอบคุณครับ สุดท้ายนะคะ โปรดใช้วิจารณญาณในการรับชม ชอบค่อยตามเด้อค่ะ จั่งใดก็ฝาก